小姐，拜神啊！真係神心㗎啦，拜得神多，自有神庇佑啊！小姐，你真係靚嘅啫，小姐，點解唔睬我啊？求神，求神，誠心禮佛來求靈神，同小姐你三生有幸，同小姐你成為情人，好心嬌知你憐憫。勸你說話謹慎，雕花休想過問，勸你要立品行，快為而開，閉鬼痴身。小生熱情太深，初相見心中愛育人，我初學人去乜運，喂，省我嘅貓面就太冇癮啊！衰人講嘢令我憎，所作所為認真下品。點算下品啫？我有心求奉忍啫，觀音你也冤動慈善嘅心㗎。觀音實冇亂咁幫壞人立錯心，觀世音都有救苦救難心嘅。你黑我憎，面懵夾牙痕。我生性風流，我還未結婚㗎。你自量下係乜嘢人？你個貓樣生成，會有人共結婚咩？我豬命貌美，同姑娘合襯啊！你咪嚟瞞我，瞞人瞞到猛嘅。只求共你做對有情人。你正衰人，邊個共你相親？你隻高竇嘅貓兒，許配呢個痴人，最合襯。你可謂瘋狂傻戇神，鬼叫你風騷又嬌嗲，而且態度咁天真啊！唔該你咪立壞個心，我拜神，做乜地將一定係拜神啊，求婚奔啊！下流賤格真係正一衰人，你做鬼都好過做人。就算我死落個黃泉，魂魄都追隨你捉緊啊！我睇閻羅王都唔肯要你68層地獄，等你做隻咁啊真係笑話啦！相信泉下賢咩君，一定年年有情人。我哋同鬼都有緣分，該會地下成婚姻啦。乜你咁鬼黑心啊？我心依一番真情共叫一定鋒芒。你成個壞人，說話得人怒憤。你嬲得真美麗，
最妙係發叫真好心將我憐憫。